हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे राम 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 हरे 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 कृष्ण माताजी ప్రభుజీ అందరికీ ప్రణామాలు అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు మనము శ్రీ శ్రీ రాధా గోవింద మందిరం ఇస్కాన్ మ్యాంగ్లూరు వారి తరపున లెవెల్ 3లో ఈశోపనిషత్ అనేది చూస్తూ ఉన్నాము. అందులో 11 మంత్రాల వరకు మనం చూడడం జరిగింది. ఈరోజు మనం 12వ మంత్రం చూస్తున్నాము. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. परिणाम मंत्र अंधं तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमो य उ सम्भूत्यां ग्रताः. अंधं तमः प्रविशन्ति तमः प्रविशन्ति ये सम्भूतिमुपासते ये सम्भूतिमुपासते ततो भूय इव ते तमो यौ सम्भूत्यां ग्रताः. अंधं तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमो य सम्भूत्यां ग्रताः. ఓకే, మంత్రం చదవాలనుకునే వాళ్ళు ఒకళ్ళు హ్యాండ్ రైజ్ చేయండి. గోపీనాథ్ ప్రభుజీ చదవండి ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, నమస్కారం అండి. అందం తమః ప్రవిశంతి ఏ సంభూతిముపాసతే తతో భూయ యువతే తమోయౌ సంభూత్యాం రతః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. నమస్కారం. స్వాతి మాతాజీ మీనింగ్స్ అనువాదం చదువుతారా? హరే కృష్ణ ప్రభుజీ. అందం తమః అవివేకమనే చీకటిలో, ప్రవిశంతి ప్రవేశిస్తారు, ఏ ఎవరు, అసంభూతి దేవతలను అంటే ఉపదేవతలు, ఉపాసతే ఆరాధిస్తారో, తతః తతః భూయః ఇవి వెనుకటి దానికంటే ఎక్కువగా, తే వారు, తమ చీకటిలో, ఏ ఎవరు, ఉ సంభూత్యాం నిరాకారమైన పరమసత్యం పట్ల, రతాహ ఆసక్తి కలిగి ఉంటారో. సామాన్య దేవతల పూజలలో నిమగ్నులై ఉండేవారు అజ్ఞానమనే అంధకారంలోకి ప్రవేశిస్తారు. నిరాకారమైన బ్రహ్మమును పూజించేవారు అంతకంటే ఎక్కువ అంధకారంలోకి ప్రవేశిస్తారు. కంటిన్యూ చేయాల ప్రభుజీ. మనము 9వ మంత్రం ఒకసారి చూద్దాము. మనకి 9 అలాగే 9 నుంచి 11 జ్ఞానంకి సంబంధించి, అలాగే 12 నుంచి 14 మంత్రాలు ఏంటంటే మనకి ఉపాసన అంటే ఆ పూజా విధానం గురించి
ఉంటుందన్నమాట. ఈ మంత్రం కనుక మీరు చూస్తే సిమిలర్గా 12వ మంత్రం కూడా ఇలాగే ఉంటుంది. అంధం తమ ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తము య ఉ విద్యాయాంగ్ రతాః. సేమ్ మనకి ఈ వర్డ్స్ మొత్తం సేమ్ ఉంటాయి. ఇక్కడ కొంచెం మార్పు అనేది ఉంటుంది. అలాగే 10, 13 అలాగే 11, 14 మంత్రాలు కూడా అట్లాగే సిమిలర్గా ఉంటాయి అన్నమాట. ఇప్పుడు మనం చూస్తే ఈ వర్డ్స్ మొత్తం సేమ్ ఉంటాయి. అక్కడ విద్య అని ఉంటుంది, ఇక్కడ సంభూతి, ఇక్కడ విద్య అని ఉంటుంది, ఇక్కడ సంభూతి అని ఉంటుంది అనమాట. ఇది మనం గమనిస్తే రెండింటికి ఏం చెప్తున్నారు అనేది మనం ఎలా అయితే భగవద్గీతలో కూడా చూస్తాం కదా. 14వ అధ్యాయము, 16వ అధ్యాయము, 17వ అధ్యాయము ఇవి కొంచెం సిమిలర్గా ఉంటాయి అనమాట. అంటే గుణాల గురించి చెప్పబడుతూ ఉంటాయి. ఇక్కడ మనకు ముఖ్యంగా ఏం చెప్తున్నారంటే సామాన్య దేవతల పూజల్లో నిమగ్నమై ఉండేవారు అజ్ఞానం అనే అంధకారంలోకి ప్రవేశిస్తారు. కానీ నిరాకారమైన బ్రహ్మను పూజించేవారు అంతకంటే ఎక్కువ అంధకారంలోకి ప్రవేశిస్తారు అని చెప్తున్నారు. అదేంటనేది చూద్దాము. స్వాతి మాతాజీ చదవండి. వ్యాపకం. భాష. అసంభూతి అనే పదం స్వతంత్రమైన జీవితం లేని వారిని సూచిస్తుంది. సంభూతి అనే పదం స్వతంత్రుడైన పరమ పురుషుణ్ణి సూచిస్తుంది. దేవాది దేవుడైన శ్రీకృష్ణుడు భగవద్గీత 10.2లో ఇలా చెబుతున్నాడు. నమే విదు సురగణాః ప్రభవం న మహర్షయః అహమాదిర్హి దేవానాం మహర్షీనాం చ సర్వశః. దేవతలు గాని మహర్షులు గాని నా విభూతులను ఆదిని తెలుసుకోలేరు. ఎందుచేతనంటే అన్ని విధాల ఆ దేవతలకు ఋషులకు కూడా నేనే మూలభూతుణ్ణి. ఈ విధంగా దేవతలకు మహర్షులకు యోగులకు ఇవ్వబడిన శక్తులకు శ్రీకృష్ణుడే మూలం. వారు ఎంత గొప్ప శక్తులతో కూడిన వారైనప్పటికీ శ్రీకృష్ణుడు తన స్వరూప శక్తి చేత ఎలా మానవుడిగా అవతరిస్తాడో వారు తెలుసుకోలేరు. అందుకు తత్వవేత్తలు మహర్షులు ఒక నిమిషం. ఓకే, ధన్యవాదాలు మాతాజీ. కాబట్టి ఇక్కడ మనం చూస్తున్నాము నమే విదుస్సురగణాః ప్రభవన మహర్షయః అహమాదిర్హి దేవానాం మహర్షీనాం చ సర్వశః. అంటే దేవతలు కానీ మహర్షులు కానీ మునులు వీళ్ళందరూ కూడా భగవంతుని యొక్క విభూతులు ఇవి తెలుసుకోలేకపోతున్నారు అని మనం 10వ అధ్యాయంలో చూస్తాం. అంటే దానికి మనం ఒక ఎగ్జాంపుల్ కూడా చెప్పుకున్నాం. ఎలా అయితే మన తండ్రి అతని యొక్క జన్మం ఎలా జరిగింది, అతని యొక్క బాల్యం ఎలా గడిచింది అనేది మనకి తెలియదు. ఎందుకంటే అది మనం వచ్చేటప్పటికే ఈ భూమి మీద కంటే మనం ఈ దేహాన్ని తీసుకునేటప్పటికే అది జరిగిపోయిందనమాట. కాబట్టి మనకు అది తెలియదు. ఇంకా ఇక్కడ ఏం చెప్తున్నారు, అసంభూతి స్వతంత్రమైన జీవితం లేనివారు. అలాగే సంభూతి అంటే సర్వ స్వతంత్రుడైన పరమ పురుషుడు. కాబట్టి సంభూతి అనే పదం భగవంతుణ్ణి సూచిస్తూ ఉంది. అలాగే ఇక్కడ విభూతి అంటే విశేషమైనవి. అంటే భగవంతుడు మనకి ఇచ్చినవన్నీ కూడా విశేషమైనవి. మనలో ఏదైనా విశేషం ఉంది అంటే అది భగవంతుడు ఇచ్చింది. అందుకే భగవంతుడు 10వ అధ్యాయంలో ఆ విభూతులన్నింటినీ కూడా ఇవన్నీ నా నుంచే వచ్చాయి, వాటిల్లో నేను ముఖ్యమైనది ఏదైతే ఉన్నానో అది నేనే అని చెప్తూ ఉంటారు. మరి ఇక్కడ దేవతలు కానీ తెలుసుకోలేకపోతున్నారు. మనం చూస్తాం ఒకసారి దేవతలు కూడా ఎలా ఇక్కడ మనం చూస్తే వారు ఎంత గొప్ప శక్తులతో కూడిన వారైనప్పటికీ శ్రీకృష్ణుడు తన స్వరూప శక్తి చేత ఎలా మానవుడిగా అవతరిస్తాడో వారు తెలుసుకోలేరు. మనకి భగవద్గీతలో కూడా అవజానంతి మామూఢ మానుషీం తనుమాశ్రితం. అంటే అప్పుడప్పుడు ఎలా అయితే మానవుడిగా అవతరించారో భగవంతుడు ఆ మానవ రూపంలో ఉన్నారో అప్పుడు కొంతమంది తెలుసుకోలేకపోతున్నారు. ఇంకొకసారి దేవతలు కూడా ఇలా మూఢంగా వ్యవహరిస్తూ ఉంటారు. ఎందుకంటే మూల పురుషుని వాళ్ళు తెలుసుకోలేకపోతున్నారు. బ్రహ్మ అలాగే ఒకసారి ఏంటంటే ఇతను ఎలా భగవంతుడు అవుతాడు అంటే ఒకసారి ఏం జరుగుతుందంటే వాళ్ళ స్నేహితులతో పాటు భగవంతుడు చిన్న చిన్న లీలలు చేస్తూ ఉంటారు కదా. అంటే అందరూ ఒకేసారి
వాళ్ళు తెచ్చుకున్న ఆ మూట అంటే అన్నం తినేది ఉంటుంది కదా, అది ఓపెన్ చేసి అందరూ ఒకరితో ఒకరు తింటాం, ఇట్లా జరుగుతూ ఉంటుందన్నమాట. ఒకసారి ఏం చేస్తారంటే వాళ్ళ స్నేహితుడు, ఆయన పేరు గుర్తులేదు, ఆయన ఏం చేస్తారంటే అతను మజ్జిగ తాగుతారు. ఎదురుగా కృష్ణుడు ఉంటారు. ఇట్లా మనకి ఒక్కొక్కసారి నీళ్లు మింగేసి నోరు మూసేసి ఇట్లా ఒకసారి కొడితే ఏమవుతుంది, మొత్తం వెళ్తుందన్నమాట. అట్లా చేస్తే అప్పుడు అది కృష్ణుడి యొక్క నోట్లో వెళ్ళి పడుతుందన్నమాట. ఇవన్నీ చూస్తూ బ్రహ్మ ఏమనుకుంటారంటే అసలు ఇలా అంటే ఇతను ఎలా దేవాది దేవుడు అవుతాడు, ఒకసారి టెస్ట్ చేద్దామని. తర్వాత స్టోరీ మనకి తెలిసిందే. అలాగే ఇంద్రుడు గోవర్ధనగిరి పర్వతం ఎత్తి పట్టుకున్నప్పుడు ఆ యొక్క మేఘాలని పిలిపించి ఒక వారం రోజులు విపరీతమైన వర్షం అనేది కురిసేలా చేస్తారనమాట. సంవర్తక మేఘాలు ఏమో ఉంటాయి వాటి పేరు కూడా. అట్లా అంటే వాళ్ళు కూడా ఒక్కొక్కసారి దేవతలు గొప్ప గొప్ప దేవతలు అయినప్పుడు కూడా వాళ్ళే తెలుసుకోలేకపోతున్నారనమాట. కాబట్టి ఇదంతా ఎలా జరిగింది, ఆ మూల పురుషుణ్ణి మరి ఋషులు వీళ్ళు కూడా ఆ ఒక మోహంలోకి వెళ్ళిపోతూ ఉంటారు తెలుసుకోలేక. ఇంకా ఇప్పుడు ఎలా ఉన్నారంటే అంటే ఎవరైనా ఏదో ఒక వస్తువుని కనుక వాళ్ళ నోట్లో నుంచి తీసి ఇవ్వడం కానీ, లేకపోతే ఏదైనా ఒక మంత్రం చేసేసి ఏదో ఒక బూడిదని ఇవ్వడము, లేకపోతే ఏదో ఒక లింగాన్ని ఇవ్వడం, కొన్ని మ్యాజిక్లు అనేవి చేస్తూ ఉంటారు. అటువంటి వాళ్ళని చూసి వీళ్ళే నిజమైన భగవంతుడు అని కీర్తించేస్తూ ఉంటారు. కానీ భగవంతుడు అంటే ఎవరో మనకి పరాశరముని చెప్పారు. ఏం చెప్పారు భగవంతుడు అంటే ఎలా ఉండాలి అనేది తెలుసా ఎవరికైనా? ఐశ్వర్యాలు కలిగిన వ్యక్తిని భగవంతుడు అని అంటారు. షట్ ఐశ్వర్యాలు, ఆ 6 ఐశ్వర్యాలు చెప్పండి. ఐశ్వర్య పాయింట్ చెప్పండి. సమగ్రస్య వీర్యస్య యస్య శ్రేయః జ్ఞానవైరాగ్యస్య షణ్ణం భగ ఇతి రణః. జ్ఞాన వైరాగ్యయోశ్చైవం షణ్ణం భగ ఇతింగన. ఆ 6 ఐశ్వర్యాలు ఏంటి ఒక్కొక్కటి చెప్పండి. సంపూర్ణ అందము, సంపూర్ణ ఐశ్వర్యము, ఓకే మాతాజీ, 2 చెప్పారు. ఇంకా మిగతా వాళ్ళకి ఛాన్స్ ఇద్దాము. హరే కృష్ణ. మాతాజీ చెప్పారు ఐశ్వర్యం అంటే శౌర్యము ధనము, శౌర్యము శౌర్యము, బలము, యశస్సు యశస్సు అంటే కీర్తి, కీర్తి. ఇంకా ఇంకా వైరాగ్యము వైరాగ్యము వైరాగ్యం, ఇంకా అందం చెప్పారు, బలం చెప్పారు, యశస్సు, కీర్తి చెప్పారు, వైరాగ్యం చెప్పారు, ఐశ్వర్యం చెప్పారు, ధనము, ఇంకా ఇంకొకటి ఉంది. సంపూర్ణ శక్తి ప్రభు. అది బలమే మాతాజీ, బలం చెప్పేశాము. జ్ఞానం ప్రభు. హరి బోల్. జ్ఞానం మనకి భగవద్గీత ఇచ్చారు ఆయన, మీరు అది ఎలా మర్చిపోతారు? కాబట్టి సంపూర్ణ జ్ఞానం అనమాట. అంటే జ్ఞానంలో ఆయనకు మించిన వాళ్ళు లేరు. ఎందుకంటే బ్రహ్మ యొక్క హృదయంలోనే తేనే బ్రహ్మ హృదయ ఆది కవయ అని చెప్తారు. అంటే బ్రహ్మ హృదయంలో ఆ యొక్క జ్ఞానాన్ని ఇచ్చింది భగవంతుడే, తర్వాత అది అందరికీ వచ్చిందనమాట. కాబట్టి భగవంతుడు ఎవరు అంటే ఆ పరాశరముని, వేద వ్యాసుల వారి యొక్క తండ్రి ఇచ్చిన అంటే ఆ వేద వ్యాసుల వారి యొక్క తండ్రి ఆయన ఈ భగవంతుడు అనే ఒక ఎలా ఉండాలి భగవంతుడు అనేవాడు అనే దానికి నిర్వచనం ఇచ్చింది. ఆ విధంగా మనం చూస్తే ఇప్పుడు ఎవరైతే మరి ఇవన్నీ అంటే కొన్ని మ్యాజిక్లు చేసేసి ఏవైతే తీసి ఇచ్చేస్తూ ఉన్నారు, మరి ఇటువంటి బాబాలకి మరి ఆ 6 గుణాలు ఉన్నాయా లేవా, ఆ 6 గుణాలు కాదు సారీ, ఆ 6 ఐశ్వర్యాలు అనేవి ఉన్నాయా లేవా అని చూసి అప్పుడు వాళ్ళు నిర్ధారించుకోవాలన్నమాట. అదేం తెలియకుండా మనం ఒకళ్ళు ఏదో వెళ్తున్నారు కదా అని వెంటనే అంటే వాళ్ళ వెంట వెళ్ళిపోతూ ఉండడం అది మూర్ఖత్వం అనమాట. ఓకే, నెక్స్ట్ పద్మజ మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ. అందుకు తత్వవేత్తలు, మహర్షులు, యోగులు పరబ్రహ్మకు సత్యానికి అసత్యానికి గల భేదాన్ని గ్రహించడానికి తమ స్వల్ప బుద్ధితో ప్రయత్నిస్తూ ఉంటారు. పరబ్రహ్మము ఏది కాదో కనిపెట్టడానికి తోడ్పడుతుంది. బ్రహ్మమును ఇది కాదు అని నిషేధాలతో నిర్వచించడం సంపూర్ణమైన పద్ధతి కాదు. అలాంటి వ్యతిరేక నిర్వచనాలు స్వంత అభిప్రాయాలను ఏర్పరచుకోవడానికి మాత్రమే తోడ్పడతాయి. ఆ విధంగా బ్రహ్మము రూపం లేనివాడు, గుణాలు లేనివాడు అని జనులు భావిస్తారు. నిషిద్ధ గుణాలు స్పష్ట గుణాలకు వ్యతిరేకం కావడం వల్ల అవి కూడా సాపేక్షములైనవే.
ఈ విధముగా బ్రహ్మమును గురించి భావించడం వల్ల బ్రహ్మము అనబడే భగవంతుని నిరాకార బ్రహ్మ తేజస్సును మాత్రమే ఎవరైనా పొందగలరు, కానీ దేవాది దేవుడైన భగవంతుని చేరుకోలేరు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు. కాబట్టి ఇక్కడ ఈ తత్వవేత్తలు, మహర్షులు, యోగులు పరబ్రహ్మముకు అలాగే సత్యానికి అసత్యానికి గల భేదాన్ని గ్రహించడానికి తమ స్వల్ప బుద్ధితో ప్రయత్నిస్తూ ఉంటారు. తత్వవేత్తలు ఏదో అంటే వాళ్ళకి తెలిసిన తత్వాన్ని లేకపోతే వాళ్ళకి అర్థం కాని తత్వాన్ని వాళ్ళకి ఏదో తెలిసినట్టుగా బోధించేస్తూ ఉంటారనమాట. ఇట్లా ఈ కొంతమంది ఏంటి పరబ్రహ్మం ఏది కాదో దాన్ని నేతి అంటే నా ఇతి అంటే ఇది కాదు అని అలా దాన్ని కనిపించడానికి తోడ్పడుతూ ఉంటుందని చెప్తున్నారు. ఒక్కొక్కసారి ఏంటి అంటే ఆ నిరాకారవాదం అంటే ఇప్పుడు మనకి ఒక వస్తువు ఎలా నిర్వచించాలో తెలియనప్పుడు ఆ వస్తువు ఏది కాదో చెప్పడానికి మనం ప్రయత్నం చేస్తూ ఉంటాము. అంటే సపోజ్ నేను ఒక మనిషిని మీకు ఫోన్ కాంటాక్ట్లో వస్తారండి, కాకపోతే అతని దగ్గర ఫోన్ లేదు, అతను ఈ డ్రెస్లో ఉంటాడు, ఇలా ఉంటాడు అని చెప్తే అతను తొందరగా అర్థమైపోతుంది. కానీ ఒక్కొక్కసారి ఏం జరుగుతుందంటే అతనికి అంటే ఎదుటి పర్సన్కి అర్థమయ్యేలాగా చెప్పడానికి ఒకసారి అతను పొట్టిగా ఉండడు, లేకపోతే నల్లగా ఉండడు, లేకపోతే అతను రెడ్ షర్ట్ వేసుకోలేదు, ఇట్లా చెప్తారనమాట. సరే అట్లా చెప్పినా కూడా అంటే ఎదుటి పర్సన్కి అర్థం అవడానికి అతను ఈ షర్ట్ వేసుకోలేదు, ఇట్లా వేసుకోలేదు, అట్లా లేదు, ఇట్లా లేడు అని చెప్పడానికి ఓకే. కానీ అదే సమయంలో మనం ఏం చేయాలి, అతను హైట్గా ఉంటాడు, బ్లూ షర్ట్ వేసుకున్నాడు, లేకపోతే అతను తెల్లగా ఉంటాడు, ఇటువంటివి కూడా చెప్పాలి. కానీ ఒక్కొక్కసారి ఏం చేస్తారు వీళ్ళు, ఏదైతే ఇది కాదు ఇది కాదు ఇది కాదు అని నిషేధాలు ఉన్నాయో వాటిని నిర్వచిస్తూ ఉంటారు, దాన్నే సంపూర్ణమైన పద్ధతి అనుకుంటారు. కానీ అది ఇలాంటి వ్యతిరేక నిర్వచనాలు సొంత అభిప్రాయాలను ఏర్పరచుకోవడానికి మాత్రమే తోడ్పడతాయి. అంటే వాళ్ళకేదో సొంతంగా ఉన్న వాళ్ళ అభిప్రాయాన్ని రుద్దడానికే ఉపయోగపడతాయి, కానీ వేరే వాటికి అంటే దాన్ని క్లియర్గా అర్థమయ్యేలాగా చెప్పడానికి ఉపయోగపడవు. అలాగే మనం కూడా భగవంతుని అర్థం చేసుకోలేనంత స్థాయిలో లేనప్పుడు మనం ఒకేసారి భగవంతుని యొక్క గుణాలను కానీ ఆయన యొక్క లీలను కానీ ఇటువంటి వాటి గురించి చెప్తే అర్థం కాదు. అందుకని ఏం చెప్పాలి, ఆ పరమ సత్యం ఏదైతే ఉందో దానికి ఆకారం లేదు, గుణం లేదు, నామం లేదు, కర్మ లేదు, ఇటువంటివి చెప్తారనమాట. ఎందుకు, మెల్లమెల్లగా అతనికి తెలియదు, అతని స్థాయిని బట్టి వాళ్ళకి చెప్తారు ఇటువంటివి లేవు, అటువంటి వాడు భగవంతుడు అని. అప్పుడు వాళ్ళ ఒక నిరాకారాన్ని ఊహించుకుని కొంత అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు. అప్పుడు వాళ్ళకి మనం మెల్లమెల్లగా భగవంతుడు సాకార రూపుడు, సాకార రూపుడు కాకపోతే నాకు ఒక లోకం ఉంది, నేను అక్కడ ఉంటానని ఎలా చెప్తారు? ఆయన సర్వం వ్యాపించి ఉన్నప్పుడు, అంటే నిరాకార రూపంగా వ్యాపించి ఉన్నప్పుడు మరి ఇంకా ఆయనకు ఒక లోకం ఉందని చెప్పరనమాట. కానీ దానికి విరుద్ధంగా భగవంతుడు భగవద్గీతలో చెప్తున్నారు, నాకు ఒక లోకం అంటూ ఉంది, అక్కడ సూర్యచంద్రుల యొక్క అవసరం కూడా లేదు అని. కాబట్టి అతనికి ఆకారం అనేది ఉంది. ఇలా మనం వాళ్ళకి చెప్తే అర్థమవుతుంది అనమాట. అలాగే ఇంకా ఏది కాదో చెప్పినప్పుడు ఏది అవునో కూడా మనం వాళ్ళకి చెప్పాలి. అలాగే మరి ఈ నిరాకారమైన ఈ బ్రహ్మ తేజస్సు మాత్రమే ఎవరైనా మనం ఊహించుకోవడం, ఇదంతా కూడా ఏంటి, భగవంతుని యొక్క శరీర తేజస్సు, శరీర కాంతి అనమాట. కానీ దేవాదేవుడైన భగవంతుణ్ణి వాళ్ళు చేరుకోలేరు. ఇలా ఈ విధంగా బ్రహ్మము గురించి భావించడం వల్ల బ్రహ్మము అనే భగవంతుని యొక్క నిరాకార బ్రహ్మ తేజస్సును మాత్రమే ఎవరైనా పొందగలుగుతారు. ఎందుకు, ఏ యథామాం ప్రపద్యంతే తాం తదైవ భజామ్యహం. మీరు ఏ విధంగా నన్ను పొందాలనుకుంటున్నారో ఆ విధంగానే అనుగ్రహిస్తానన్నప్పుడు వీళ్ళు నిరాకారంగా వాళ్ళు పూజిస్తున్నారు కాబట్టి ఆ నిరాకార బ్రహ్మ తేజస్సును మాత్రమే వాళ్ళు పొందగలరు. కానీ దేవదేవుడైన భగవంతుని మాత్రం చేరుకోలేరని చెప్తున్నారు. అది తర్వాత వాళ్ళు తెలుసుకుంటే అప్పుడు సమయం పడుతుంది. అది కూడా. శైలజ మాతాజీ, హరే కృష్ణ. ఓకే, పద్మజ మాతాజీ ఇంకొక పారాగ్రాఫ్ చదువుతారా? ఈ పారాగ్రాఫ్ చదవండి. పద్మజ మాతాజీ ఉన్నారా? ఇలా మానసిక కల్పనలను చేసేవారు శ్రీకృష్ణుడే దేవాది దేవుడని, నిరాకార బ్రహ్మము ఆయన దివ్య దేహము యొక్క తేజస్సు మాత్రమే అని, పరమాత్మ ఆయన స్వయం ప్రకాశమైన వ్యక్తీకరణం అని తెలుసుకోలేరు. శ్రీకృష్ణుడు సచ్చిదానంద గుణాలతో కూడిన శాశ్వత రూపాన్ని కలిగి ఉంటాడని కూడా వారు తెలుసుకోలేరు. అస్వతంత్రులైన దేవతలు, మహర్షులు ఆయన సర్వశక్తిమంతుడైన దేవాది దేవుడు అన్న సంగతిని అసమగ్రంగా గ్రహించి బ్రహ్మ తేజస్సే పరమ సత్యం అని భావిస్తారు. శ్రీకృష్ణుని వద్ద శరణాగతి పొందిన శుద్ధ భక్తులు తమ యొక్క అనన్య భక్తి చేత ఆయనే పరమ పురుషుడని, ఆయన నుండే సమస్తము వెలువడుతుందని తెలుసుకోగలుగుతారు.
అలాంటి భక్తులు సర్వానికి మూలమైన శ్రీకృష్ణునికి నిరంతరం ప్రేమయుక్తమైన సేవ చేస్తూ ఉంటారు. ధన్యవాదాలు ప్రభుజీ. ఒక్క నిమిషం మాతాజీ. హరే కృష్ణ. సారీ, ఈ ల్యాప్టాప్ కొంచెం. ఓకే, హరే కృష్ణ. కాబట్టి ఇలా మానసిక కల్పన చేసేవాళ్ళు అంటే భగవంతుడు ఆకారం లేదు, నిరాకార బ్రహ్మము, ఇదంతా కూడా ఆయన యొక్క ఏంటి భగవంతుని యొక్క దివ్య తేజస్సు. అది ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు భగవంతుని సంపూర్ణంగా తెలుసుకునే వాళ్ళు అవుతారు. అలా కాకుండా ఇది ఓన్లీ బ్రహ్మ తేజస్సు అంటే వాళ్ళు దాన్ని మాత్రమే అర్థం చేసుకుంటారు, వాటిని మాత్రమే పొందుతారు. అంటే ఎవరైతే ఆ బ్రహ్మ జ్యోతి మీద మనసు లగ్నం చేస్తారో వాళ్ళకి భగవంతుని గురించిన తత్వం అనేది పూర్తిగా తెలియదు. అలాగే శ్రీకృష్ణు వద్ద శరణాగతి పొందిన భక్తులు, శుద్ధ భక్తులు తమ యొక్క అనన్య భక్తి చేత ఆయన పరమపురుషుడని, ఆయన నుండే సమస్తము వెలువడుతుందని తెలుసుకోగలుగుతారు. అందుకే పరంబ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ అని అర్జునుడు మనకి భగవద్గీతలో చెప్పున్నారు. అలాగే అలాంటి భక్తులు సర్వానికి మూలమైన శ్రీకృష్ణుడికి నిరంతరము ప్రేమయుక్తమైన సేవ చేస్తూ ఉంటారు. ఓకే, శైలజ మాతాజీ చదువుతారా? హరే కృష్ణ. ఓకే, ధనలక్ష్మి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. ఇంద్రియ తృప్తి వైపు ఆకర్షించబడిన భ్రాంత చిత్తులైన మానవులు తాత్కాలిక సమస్యల పరిష్కారం కోసం దేవతలను పూజిస్తారని కూడా భగవద్గీత 7వ అధ్యాయము 20-23 శ్లోకములలో చెప్పబడింది. ఒకానొక దేవత యొక్క గొప్పతనం వల్ల కొన్ని దుఃఖాల నుండి తాత్కాలిక నివారణ పొందటమే మందబుద్ధులు అన్వేషించే పరిష్కారము. భౌతికంగా బద్ధుడైన జీవుడు సచ్చితానందాలతో కూడిన ఆధ్యాత్మిక స్థితిలో శాశ్వతమైన సుఖాన్ని పొంది భౌతిక బంధాల నుండి పూర్తిగా విముక్తిని పొందాలి. కాబట్టి హరే కృష్ణ. ఇక్కడ ఏం చెప్తున్నారు మనకి? ఇంద్రియ తృప్తి వైపు ఆకర్షించబడిన భ్రాంత చిత్తులు అంటే అసలు ఇంద్రియ సంతృప్తి అంటే ఏంటి? మనము ఆహారము, నిద్ర, భయము, మైథునము అంటే నేను శరీరము, ఈ శరీరానికి ఇవన్నీ కూడా ఎప్పుడు కూడా అంటే ఎప్పుడు కావాలి అనుకోవడం. శరీర స్థాయిలో ఉన్న వాళ్ళు వీటి గురించి ఎక్కువ ఆలోచిస్తూ ఉంటారు. ఈ 4 విషయాల గురించి ఎక్కువగా ఆలోచిస్తూ ఉంటారు. వాళ్ళ యొక్క శరీరాన్ని సంతృప్తి పరచడమే పరమ అవధి అంటే ఇంకా లాస్ట్ గోల్ వాళ్ళది అదే అని అనుకుంటూ ఉంటారు అనమాట. మరి మన శరీరానికి ఏం కావాలో అవి ఎవరిస్తారు అని తెలుసుకుని వాటికి కావాల్సినవి అంటే సపోజ్ ఇప్పుడు అందం కావాలి, ఒక దేవతని పూజిస్తూ ఉండడం, ఇట్లా అంటే అవన్నీ కూడా మనకి ఈ 7వ అధ్యాయంలో 20, 21, 22, 23 శ్లోకాల్లో చెప్పడం జరిగింది. కామైస్తైస్తై హృతజ్ఞానాః అంటూ, అలాగే యోం యోం యో యాం యాం తను భక్తః అంటూ, అలాగే సతయా శ్రద్ధయా ఇట్లా చెప్తూ లాస్ట్కి ఒక శ్లోకంలో చెప్తారు. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజో యాంతి మద్భక్త యాంతి మామపి అంటే అల్పబుద్ధి కలిగిన మనుషులు దేవతలను పూజిస్తూ ఉంటారు, కానీ వాళ్ళు ఇచ్చే ఫలాలు చాలా పరిమితమైనవి, అవి తాత్కాలికమైనవి. దేవతలను పూజించేవారు దేవతాలోకాలకు వెళ్తే నా భక్తులు నన్ను చేరుకుంటారు. ఏమని చెప్తున్నారు? మద్భక్త యాంతి మామపి, నా భక్తులు నన్ను చేరుకుంటారు అని. ఆఖరికి మరి ఆ దేవత మీద శ్రద్ధ వాళ్ళకు ఉన్నప్పుడు ఆ పూజించే కోరికని వాళ్ళు నెరవేర్చుకునేలాగా అంటే అది తీరేలాగా మళ్ళీ చేసేది కూడా భగవంతుడే. అంటే నిజానికి మళ్ళీ ఆ లాభం అంతా కూడా భగవంతుడి నుంచే, అంటే వాళ్ళు ఏ దేవతనైతే వేడుకున్నారో అదంతా కూడా మళ్ళీ భగవంతుడి నుంచే వస్తూ ఉన్నాయి. అలాగే ఇంకా ఇక్కడ అవంతా కూడా తాత్కాలికము
భౌతికంగా బద్ధుడైన జీవుడు సచ్చిదానంతాలతో కూడిన ఆధ్యాత్మిక స్థితిలో శాశ్వతమైన సుఖాన్ని పొంది భౌతిక బంధాల నుండి పూర్తిగా విముక్తి పొందాలి. అంటే మరి తెలుసుకోవాలి భౌతికం ఇవన్నీ కూడా అంటే ఏదైతే ఈ ఆహారము, భయము, నిద్ర, ఈ మైథునం అనేవి తాత్కాలికము. కాబట్టి వాటిని తగ్గించుకుంటూ శాశ్వతమైన ఏదైతే ఉందో సుఖము, నిజమైన సుఖము, దానిలోకి వెళ్ళడానికి ప్రయత్నం చేయాలన్నమాట. అందుకే ఇక్కడ శ్రీ ఈశోపనిషత్తు చెప్తూ ఉంది ఏంటి, చదవని మాతాజీ కంటిన్యూ చేయండి. హరే కృష్ణ ప్రభుజీ. కాబట్టి శ్రీ ఈశోపనిషత్తు నిర్దేశిస్తున్నట్లుగా మనం కష్టాల నుండి తాత్కాలిక ఉపశమనం కోసం ఉపదేవతలను పూజించకూడదు. వారు కేవలం తాత్కాలిక లాభాలను మాత్రమే ఇవ్వగలరు. అలా కాకుండా సర్వాకర్షకుడు దేవాదిదేవుడైన శ్రీకృష్ణుని పూజించినట్లయితే అతడు మనలను తన భగవద్ధామానికి చేర్చుకోవటం ద్వారా మనకు భౌతిక బంధనముల నుండి సంపూర్ణ విముక్తిని కలిగించగలడు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. కాబట్టి మనం తెలుసుకోవాలన్నమాట అల్పమైన జ్ఞానం నుంచి ఉన్నతమైన జ్ఞానం తీసుకోవడానికి. అంటే అల్పమైనవి ఏంటి? ఆహారము, భయము, నిద్ర, మైథునము. మరి ఉన్నతమైన జ్ఞానం అంటే ఏంటి? ఆత్మజ్ఞానం. మనం ఆత్మజ్ఞానం కావాలని తెలుసుకోవాలి. ఆత్మజ్ఞానం పైన భగవత్ సేవ అనేది ఉంటుంది. అప్పుడు మనం భగవత్ సేవ అనేది చేయడానికి ప్రయత్నం చేయాలి. ఆ స్థాయిలో ఉన్న వాళ్ళు ఏంటి? దేవతలను ఆశ్రయించవలసిన అవసరం లేదు. అంటే అల్పమైన దాని నుండి మనం ఉన్నతమైన దాన్ని తీసుకోవడానికి ప్రయత్నం చేయాలి. దీనికి భగవద్గీతలో ఒక శ్లోకం ఉంది కదా, ఎవరైనా చెప్తారా? విషయా వినివర్తంతే విషయా వినివర్తంత నిరాహారస్య యోగినః కాదు మాతాజీ, భవాని మాతాజీ, యోగినః కాదు, నిరాహారస్య అది ఓకే. మొదటి నిరాహారస్య దేహినః, యోగినః కాదు దేహినః. అదే వాడు కొంచెం. కాబట్టి మనం ఈ అల్పమైన విషయాల నుంచి ఉన్నతమైన విషయం దాన్ని తీసుకోవడానికి మనం ప్రయత్నం చేయాలి. అందుకే మనకి భగవద్గీతలోనే ఒక చోట చాలా మంచి ఎగ్జాంపుల్ చెప్తారనమాట. అది మనకి ఎలా అయితే సపోజ్ ఇప్పుడు మనం బట్టలు ఉతుక్కోవడానికి ఒక బావి, నీళ్లు తోడుకోవడానికి అంటే నీళ్లు మనం తాగడానికి ఒక బావి, మన పాత్రలు కడుక్కోవడానికి ఒక బావి, పశువులను కడడానికి ఒక బావి, ఇట్లా చాలా బావులు ఉన్నాయనుకోండి. మనం వాటి ఒక్కొక్క దానికి యూజ్ చేసుకుంటూ ఉండాలి. కానీ మన పక్కనే ఒక పెద్ద జలాశయం అంటే మన ఊరి పక్కన, మన ఇంటి పక్కన ఒక పెద్ద జలాశయం ఉందనుకోండి, అన్నీ కూడా అక్కడే దొరికిపోతాయి. మనం ఇట్లా ఒక్కొక్క దాని నుంచి మనం తీసుకోవాల్సిన అవసరం అనేది ఉండదన్నమాట. ఒక్క జలాశయంతోనే మనకున్న ఏవైతే అవసరాలు ఉన్నాయో అవన్నీ కూడా తీరిపోతూ ఉంటాయి. దీని గురించి కూడా మనకి భగవద్గీతలో ఒక శ్లోకం ఉంటుంది, అది కూడా ఎవరైనా చెప్పొచ్చు. కానీ మనం ఉన్న ఏదైతే ఇట్లా ఈ ఒక నది ఎలా అయితే మన అవసరాలను తీర్చేస్తుందో, అలాగే భగవంతుడు కూడా ఒక పెద్ద జలాశయం లాంటి వాడు అనమాట. మనం అంటే విద్య కావాలి ఒక దేవతని, అందం కావాలి ఒక దేవతని, ఆరోగ్యం కావాలి ఒక దేవతని, అంటే ఇట్లా ఇవన్నీ మనం అంటే వాళ్ళకి ఇచ్చే రెస్పెక్ట్ వాళ్ళకి ఇవ్వాలి. కానీ ఇవన్నీ మనం చేసే కంటే కూడా మరి అసలు మొత్తం వేదాశ్చ సర్వై రహమేవ వేద్యం అన్నారు భగవంతుడు. అంటే ఆ వేదాల యొక్క సారం మొత్తం, అలాగే వేదాంత కృత్ అంటే వేదాలను రచించిన వాడు. మరి మనం ఆ ఉత్తమమైన అంటే పరమ సత్యం అంటే మనకి ఏదైతే ఇంకా అల్టిమేట్ సత్యం అంటే భగవానుడు. మరి మన భగవంతుని కనుక ఆశ్రయం తీసుకుంటే ఇంకా మిగతా ఈ చిన్న చిన్న వాటి గురించి కూడా అంటే చిన్న చిన్న కోరికల పట్ల కూడా మనం తాత్కాలికమైన వాటి గురించి కూడా మనం ఎక్కువగా ప్రాకులాడవలసిన అవసరం కూడా ఉండదు అని చెప్తారు. ఆ శ్లోకం ఏంటి? యావానర్థ ఉదపానే సర్వత సంప్రదోదితే యావానర్థ ఉదపానే. ఆ పానే అంటే ఆ నీరు అంటే మనకి చిన్న చిన్న అన్నట్టుగా మనకి అక్కడ భగవంతుడే ఎగ్జాంపుల్గా చెప్పేశారనమాట. కాబట్టి శ్రీ ఈశోపనిషత్తు మనకి ఇక్కడ నిర్దేశిస్తూ ఉంది అలా. ఇంకా మనకి 2 రకాల వాళ్ళు ఉంటారని చెప్తారు. ఒకళ్ళు వివేకులు, అలాగే అవివేకులు. మరి అందరికీ ఇప్పుడు వివేకులైన వాళ్ళకి కష్టాలు రాకుండా ఉంటాయా? వస్తాయి. కాకపోతే వాళ్ళు తెలుసుకుంటారు, ఓకే ఇవి వస్తాయి, వీటిని తట్టుకోవాలి, ఓర్చుకోవాలి, లేకపోతే
అవి శాశ్వతంగా ఉండవు, కష్టాలైనా సుఖాలైనా. అలాగే ఆ వచ్చినప్పుడు వాటిని అంటే అసలు కష్టాలు రాకుండా ఉండడానికి, లేకపోతే ఆ కష్టాలు మనం ఎలా వాటిని తట్టుకోవాలో వాటి గురించి పరిష్కారం అనేది ఎలా ఆలోచిస్తాడంటే శాశ్వతమైన పరిష్కారం గురించి ఆలోచిస్తాడు. కానీ అవివేకులు ఎవరైతే ఉన్నారో వాళ్ళు ఏం చేస్తారు, ఇవి మనకి కష్టం వచ్చింది కాబట్టి దీంట్లో నుంచి ప్రస్తుతానికి బయట ఎలా పడాలి, కాబట్టి మనం ఎవరో ఒకరిని వేడుకుంటే సరిపోతుంది, లేకపోతే ఎవరో ఒకళ్ళ ఆశ్రయం తీసుకుంటే సరిపోతుంది ఇట్లా. కాబట్టి ఇట్లా ఎప్పుడు ఆలోచించే వాళ్ళు ఏంటంటే అవివేకులు. ఎందుకు అంటే దానికి శాశ్వతమైన పరిష్కారం గురించి ఆలోచిస్తే ఆ సమస్య మనల్ని ఎప్పుడు కూడా ఇబ్బంది పెట్టకుండా ఉంటుంది. కాబట్టి ఆ శాశ్వతమైన పరిష్కారం కోసం మనం ప్రయత్నం చేయాలి. ఓకే, శైలజా మాతాజీ, హరే కృష్ణ. దేవతలను పూజించేవారు ఆయా దేవతా లోకాలకే వెళ్ళగలుగుతారని భగవద్గీత 7.23లో చెప్పబడింది. ఆ విధంగా చంద్రుని పూజించేవారు చంద్రలోకాన్ని, సూర్యుని పూజించేవారు సూర్యలోకాన్ని, అలాగే ఇతర దేవతలను పూజించేవారు ఇతర లోకాలను చేరుతారు. ఆధునిక శాస్త్రజ్ఞులు రాకెట్ల సహాయంతో చంద్రలోకానికి వెళ్ళడానికి ప్రయత్నిస్తున్నారు. కానీ ఇది నిజంగా కొత్త ప్రయత్నం ఏమీ కాదు. జ్ఞాన ప్రగతి వలన మానవుడు బాహ్యాకాశంలో ప్రయాణం చేసి అంతరిక్ష నౌకల ద్వారా గాని, యోగ శక్తుల ద్వారా గాని, దేవతా పూజల చేత గాని ఇతర లోకాలను చేరుకోవడానికి ఈ 3 మార్గాల ద్వారా ప్రయత్నిస్తారని శాస్త్ర గ్రంథాల్లో చెప్పబడి ఉంది. కానీ ఆయా ప్రత్యేక లోకాలను అధిష్ఠించి ఉన్న దేవతలను ఆరాధించడం ద్వారా వాటిని పొందడమే మిక్కిలి సరళమైన పద్ధతి. ఈ విధముగా చంద్రగ్రహము, సూర్యగ్రహము కాకుండా ఈ విశ్వంలో ఉన్నతమైన బ్రహ్మలోకమును కూడా చేరుకోవచ్చు. భౌతిక విశ్వంలో గల లోకాలన్నీ తాత్కాలిక నివాసాలే. వైకుంఠ లోకాలు మాత్రమే శాశ్వతమైనవి. ఇవి ఆధ్యాత్మిక ఆకాశంలోనే కనిపిస్తాయి. దేవాది దేవుడే స్వయంగా వాటికి ఈశ్వరుడు. భగవద్గీత 8.16లో ఈ కింది విధంగా చెప్పబడింది. ఆ బ్రహ్మ భువన అలోక పునరావర్తినోర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మన విద్యతే. భౌతిక విశ్వంలోని అత్యుత్తమ లోకం నుండి అధమ లోకం వరకు అన్ని జనన మరణాలతో కూడిన దుఃఖమయ ప్రదేశాలే. ఓ కుంతిపుత్ర, నా ధామాన్ని పొందిన వాడు మాత్రము తిరిగి జన్మించడు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. కాబట్టి మనం ఇంకా ఇప్పుడు కొన్ని ఉదాహరణలు చూసాము. అంటే ఒక ముసలామె అడవిలోకి వెళ్ళిందంట. వెళ్ళి కట్టెలని కొట్టుకోవడము, వాటిని కట్టగట్టి ఒక మోపులాగా చేసుకుని తను వచ్చి బయట అమ్ముకోవడం అట్లా చేస్తూ ఉంటుంది. ఇట్లా కట్టెలన్నీ కొట్టుకుంది, మోపు కట్టుకుంది. ఎవరో వచ్చారు, నెత్తి మీద పెట్టారు, వస్తూ ఉందన్నమాట. అనుకోకుండా ఒకసారి జారి పడిపోయింది. ఆ కట్టెలన్నీ కూడా మళ్ళీ పడిపోయినాయి. మళ్ళీ వాటిని మూట కట్టుకుంది. కానీ ఎత్తడానికి ఎవరు లేరు. ఆమె వెంటనే ఏం చేసింది, నవ్వు నారాయణ గోవింద అని వేడుకుందంట. సరే, అప్పుడు ఏం చేశాడు భగవంతుడు, సరే పిలుస్తున్నారు కదా అని వచ్చేసాడు. అప్పుడు ఏం వరం కావాలో కోరుకో అంటే ఆవిడేం కోరుకుందంటే, దయచేసి నాకు ఆ కట్టెలు ఏవైతే ఉన్నాయో, ఆ మోపు ఏదైతే ఉందో కొంచెం ఆ నెత్తి మీద పెట్టి స్వామి అడిగిందంట. అంటే ఇందాక మనం చూసాం కదా, అవివేకులు అనేవాళ్ళు కూడా ఇలా ఆలోచిస్తూ ఉంటారు. సాక్షాత్గా భగవంతుడే వస్తే అతను ఏం అడగాలి, స్వామి నాకు ఈ వృద్ధాప్యం ఎందుకు, దీని నుంచి నన్ను బయటపడే, లేకపోతే ఈ జన్మ, ఈ మృత్యువు ఇవెందుకు, వీటి నుంచి నన్ను బయటపడే, లేకపోతే అసలు నేను ఈ కట్టెలు కొట్టుకోవడము, వీటిని మోసుకొని తీసుకెళ్ళడము ఇదంతా కూడా లేకుండా నా యొక్క భారాన్ని తగ్గించు అని వేడుకోవాలి. కానీ ఆవిడ అంటే భగవంతుడు సాక్షాత్గా వచ్చినప్పుడు కూడా మనం దీన్ని ఎలా మనం మన యొక్క కష్టాన్ని తీర్చుకోవాలి, లేకపోతే తాత్కాలికమైన వాటి గురించే ఆలోచించడము అవివేకము అని చూడొచ్చు. అలాగే ఇంకా భగవంతుడే చెప్తున్నారు మనకి భగవద్గీతలో, అంటే ఎవరెవరు ఏ విధంగా ఎవరిని పూజిస్తారో అటువంటి లోకాలకు వెళ్తారు, కానీ నన్ను పూజించే వాళ్ళు మాత్రం నా లోకానికే వెళ్తారు అని ఆ శ్లోకం కూడా మీరు చెప్పొచ్చు. అలాగే ఇక్కడ 7.23లో చెప్తున్నారు, అంతవత్తు ఫలంతేషాం. అంటే ఎవరైతే అల్పబుద్ధి అంటే అల్ప మేధస్సు కలిగిన వాళ్ళు ఉన్నారో వాళ్ళు ఏం చేస్తారు, చంద్రుని పూజిస్తారు చంద్రలోకానికి వెళ్ళడానికి, సూర్యుని పూజిస్తారు సూర్యలోకానికి వెళ్ళడానికి, అలాగే ఇతర దేవతలను పూజిస్తారు వాళ్ళ లోకానికి వెళ్తారు. అలాగే ఈ ఆధునిక శాస్త్రజ్ఞులు ఏం చేస్తున్నారు, రాకెట్ల సహాయంతో ఇటువంటివి ఈ చంద్రలోకానికి, సూర్యలోకానికి వెళ్ళడానికి ప్రయత్నం చేస్తూ ఉంటున్నారు. కానీ ఇక్కడ 3 రకాలు చెప్తున్నారు. ఒకటి జ్ఞానము, ఒకటి యోగము, ఒకటి ఈ దేవతా పూజలు. వీటి ద్వారా ఈ 3 మార్గాల ద్వారా ప్రయత్నిస్తారు అని ఆల్రెడీ శాస్త్ర గ్రంథాల్లో చెప్పబడి ఉంది. చెప్తారా ఎవరైనా శ్లోకం? ఏ దేవతను పూజించే వాళ్ళు ఆ లోకానికి వెళ్తారు,
నన్ను పూజించే వాళ్ళు నా లోకానికి వస్తారు అని. దేవవృత దేవాన్ అనంతేషాం తద్వత్యల్పమేధసాం దేవాన్ని అది కాదు మాతాజీ. భవానీ మాతాజీ, హరే కృష్ణ. అంతవంచు యాంతి దేవవృత దేవాన్ అది అదా ప్రభుజీ? ఎస్ మాతాజీ. యాంతి దేవవృత దేవాన్ పితృణ్య యాంతి పితృవ్రతః భూతాని యాంతి భూతేజ యాంతి మధ్యాజినోపి మాం. హరే కృష్ణ. ఎస్ మాతాజీ, హరే బోల్. కాబట్టి మనకి 7.23లో ఏం చెప్తారంటే, మీరు చేస్తున్నారు అదంతా అవిధిపూర్వకంగా అల్పమేధస్సు కలిగిన వాళ్ళు ఆ తాత్కాలికమైన వాటి కోసం చేస్తూ ఉంటారు అని. కానీ భగవంతుడు చెప్తున్నారు, ఎవరెవరిని ఏ ఏ విధంగా వాళ్ళు పూజిస్తున్నారో ఆ విధంగా వాళ్ళు ఆయా లోకాలకు వెళ్తూ ఉంటారు. పితృదేవతలను పూజించే వాళ్ళు అటు, భూత ప్రేతాలను పూజించే వాళ్ళు వాళ్ళ లోకాలకి. కానీ నన్ను పూజించేవారు నా లోకానికి వచ్చి ఇక్కడ నాతో పాటు నివసిస్తారు అని. మరి భగవంతుని యొక్క లోకం ఎలా ఉంటుంది? భగవంతుని యొక్క లోకం గురించి భగవంతుడే చెప్పారు భగవద్గీతలో. హరే కృష్ణ. వాయిస్ వస్తుందా మాతాజీ? ప్రభుజీ ఓకే ఓకే. నదద్భాసయతే సూర్యో యద్గత్వాన నివర్తంతే తద్ధామ పరమమ్మ. మధ్యలో వదిలేశారు మాతాజీ. గుర్తులేదు ఇంకా. తద్భాసయతే సూర్యో నశశాంకో నపావకః. నశశాంకో అక్కడ చంద్రుడి యొక్క కాంతి కూడా అవసరం లేదు. కాబట్టి అక్కడ సూర్యుడు, చంద్రుడు, విద్యుత్తు ఇటువంటివన్నీ కూడా ఏమీ అవసరం లేదు. అది స్వయం ప్రకాశకంగా ఉంటుంది. అక్కడ శాశ్వతంగా వెలుగు అనేది ఉంటుంది. కాబట్టి మనం అక్కడ వెలుగునివ్వాల్సిన, అంటే సూర్యుడితో కానీ చంద్రుడితో కానీ విద్యుత్తో కానీ అక్కడ ఇవ్వాల్సిన అవసరం కూడా లేదు. మరి నా లోకానికి చేరుకున్న వాళ్ళకి మళ్ళీ తద్ధామ పరమమమ యద్గత్వాన నివర్తంతే తద్ధామ పరమమమ. అక్కడికి ఎవరైతే వచ్చారో మళ్ళీ వాళ్ళు తిరిగి వెళ్ళవలసిన అవసరం కూడా లేదు. కాబట్టి మనం అటువంటి లోకాన్ని చేరడానికి ప్రయత్నం చేయాలి. మరి చంద్రలోకానికి వెళ్తే, అలాగే సూర్యలోకానికి వెళ్తే, స్వర్గలోకాలకు వెళ్తే, ఈ ఎన్ని లోకాలకి ఎక్కడికి వెళ్ళినా కూడా మళ్ళీ తిరిగి రావాలి. క్షీణే పుణ్య మధ్యలోకం విశంతి. అలాగే దేవతలు కూడా, అంటే ఒక్కొక్కరికి ఒక్కొక్క రకమైన పూజ విధానం అనేది ఉంటుంది. ఆ విధంగా వాళ్ళు వారిని ఉపాసిస్తూ ఉండాలి. అంటే భౌతిక లోకాన్ని అశాశ్వతం, క్షీణే పుణ్య మధ్యలోకం విశంతి. దేవతల యొక్క స్థానాలు కూడా మారిపోతూ ఉంటాయి. వాళ్ళ యొక్క లోకాలు కూడా, వాటికి అధిష్టాన దేవతలు ఎవరైతే ఉన్నారో వాళ్ళు కూడా మారిపోతూ ఉంటారు. ఏదైనా ఎట్లా కనుక మనకి పోలీస్ స్టేషన్లో ఒక సిఐ, ఎస్ఐ వీళ్ళు ఎలా అయితే మారుతూ ఉంటారో అలాగే వాళ్ళు కూడా మారుతూ ఉంటారు. కానీ ఈ వైకుంఠ లోకాలు ఎలా అయితే ఉన్నాయో వాటికి యజమాని ఎవరు? భగవంతుడు. అవి శాశ్వతమైన లోకాలు. మనం అక్కడికి చేరుకున్న తర్వాత, అంటే ఈ వైకుంఠ లోకాలు మాత్రమే శాశ్వతమైన చెప్తున్నారు. మనం అక్కడ చేరుకున్న తర్వాత మళ్ళీ ఇటువంటి భౌతిక లోకాలకి వచ్చే అవసరం అనేది ఉండదు. అందుకే భగవంతుడు చెప్పారు భగవద్గీతలోనే, మనం ఈ భౌతిక విషయంలోనే అత్యుత్తమ లోకం ఏది? బ్రహ్మలోకం. అటువంటి బ్రహ్మలోకానికి చేరుకున్న తర్వాత కూడా మనకి ఇక్కడ ఇటువంటి దుఃఖం అనేది ఉంటూనే ఉంటుంది. కానీ ఓ కుంతిపుత్ర, నా ధామాన్ని పొందినవాడు మాత్రమే తిరిగి జన్మించడు. లావణ్య కుమార్ ప్రభుజీ, హరే కృష్ణ. ఓకే, శైలజ మాతాజీ మీరు ఒక పేరెంట్ చదివారా? హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఒకసారి చదివాను. ఓకే మరి చూద్దాం టైం ఉంటే. లావణ్య కుమార్ ప్రభుజీ చదవండి. ఎవరైనా దేవతలను ఆరాధించి భౌతికమైన వారి లోకాలను పొందగలిగినను మిక్కిలి చీకటితో నిండిన ప్రదేశాన్ని పొందుతారని శ్రీ ఈశోపనిషత్తు సూచిస్తుంది. కొబ్బరికాయ పీచుతో కప్పబడి సగం నీటితో నిండి ఉండినట్లుగా ఈ విశ్వమంతా పంచభూతాల చేత ఆచ్ఛాదించబడి ఉంది. ఈ ఆచ్ఛాదనం గాలి కూడా ప్రసరించనంతటి దట్టమైనది కావటం వల్ల దానిలో ఉండే చీకటి కూడా దట్టమైనది. అందుచేత దానిని ప్రకాశింప చేయడానికి సూర్యుడు, చంద్రుడు కావాలి. ఈ విశ్వానికి అవతల వైకుంఠ లోకాలతో నిండిన విశాలమైన అపరిమితమైన బ్రహ్మజ్యోతి వ్యాపించి ఉంది. బ్రహ్మజ్యోతిలోనే అత్యున్నతమైన లోకం కృష్ణలోకం లేక గోలోక వృందావనం. అక్కడ దేవాది దేవుడైన శ్రీకృష్ణుడు నివసిస్తాడు. ఆయన దానిని ఎప్పుడూ విడవడు. ఆయన అక్కడ తన శాశ్వత సహచరులతో నివసిస్తూనే భౌతిక ఆధ్యాత్మిక లోకాలలో అంతటా సర్వవ్యాపకుడై ఉంటాడు. ఈ విషయం 4వ మంత్రంలో ఇదివరకే చెప్పబడింది. భగవంతుడు సూర్యుడి లాగా సర్వవ్యాపకుడు. సూర్యుడు తన మండలాన్ని విడవకుండా ఉన్నట్లు శ్రీకృష్ణుడు కూడా ఒక ప్రదేశంలో శాశ్వతంగా నిలిచి ఉంటాడు.
హరే కృష్ణ ప్రభు. నెక్స్ట్ ఇంకో పేరు చదువు కానీ ఒక నిమిషం. హరే కృష్ణ ప్రభు. హరే. కాబట్టి ఎవరైనా దేవతలను ఆరాధించి ఈ భౌతికమైన లోకాలను పొందినా కూడా ఇవన్నీ కూడా ఏంటి చీకటితో నిండిన, అందుకే అంధత్తమ అని మనం వాడు చూస్తూనే ఉన్నాం. 4వ మంత్రంలో కూడా చెప్పారు ఆయన. అలాగే ఇప్పుడు ఈ చూస్తున్న ఈ మంత్రాల్లో కూడా ఈ 4-5 మంత్రాల నుంచి కూడా మనం చూస్తూ ఉన్నాం అనమాట. కాబట్టి ఇటువంటి ప్రదేశాలను వాళ్ళు పొందుతారు అని మనకి శ్రీ ఈశోపనిషత్తు చెప్తూ ఉంది. ఇక్కడ ఒక ఎగ్జాంపుల్ ఇచ్చారు. కొబ్బరికాయ ఎలా అయితే పీచుతో కప్పబడి ఉంటుంది, అందులో సగం నీటితో నిండి ఉన్నట్లుగా ఆ విశ్వం అంతా కూడా పంచమహాభూతాల చేత ఉందన్నమాట. అంటే మనం చూస్తే ఈ యొక్క కారణోదక శాయి విష్ణువు నుంచి వచ్చిన ఈ బ్రహ్మాండాలన్నీ కూడా ఆ యొక్క బంతుల్లాగా ఉంటాయి. మరి అందులో ఎలా ఉంటుంది, కొంత నీరు ఉంటుంది, దానిపైన మళ్ళీ గర్భోదక శాయి విష్ణువు అంటే ఆయన శయనించి ఉంటారు. తర్వాత మిగతా 14 లోకాలు అనేవి ఉంటాయన్నమాట. అలాగే ఇవంతా కూడా అందుకే మనకి ఇక్కడ ఈ ఎగ్జాంపుల్ అనేది చెప్తున్నారు. ఇది ఎలా ఉంటుంది, ఆ ప్రదేశంలోకి గాలి కూడా ప్రసరించనంతటి దట్టమైనది కావడం. అంటే మనం ఏంటి ఒక రకంగా చెప్పాలంటే ఆ బ్రహ్మాండంలోనే ఉన్నాము. ఇక్కడ ఏంటి ఆ దట్టమైన కావడం వల్ల అందులో ఇదంతా కూడా చీకటి అంధ అని చెప్తున్నారు. కాబట్టి మనం వీటికి పైకి వెళ్ళాలి. అంటే పైకి అంటే మనం వీటి నుంచి బయటపడి ఏదైతే ఆ బ్రహ్మ తేజస్సు ద్వారా ఎప్పుడు కూడా వెలుగుతూ ఉంటాయో భగవంతుని యొక్క వైకుంఠ లోకాలు, అక్కడేంటి సూర్యుడు కానీ చంద్రుడు కానీ అవసరం లేదు, మనకి ఇక్కడ అవసరం. అటువంటి ఆ బ్రహ్మ జ్యోతి అంటే ఏదైతే భగవంతుని యొక్క శరీర కాంతి ఆ బ్రహ్మజ్యోతి, మరి వాటితో దాని యొక్క కాంతితో ఏదైతే ఈ లోకాలు వెలుగుతూ ఉంటాయో అటువంటి కృష్ణలోకానికి కానీ అటువంటి గోలోక బృందావనంకి కానీ మనం వెళ్ళాలి. అక్కడ ఆయన నివసిస్తాడు కాబట్టి, ఆయన ఎప్పుడు అక్కడే ఆయన దాన్ని విడవడు కాబట్టి మనం కూడా ఆయన యొక్క సహచరులలో అంటే ఆయన యొక్క సహచరులాగా అక్కడ నివసించడానికి వెళ్ళాలి. ఈ విషయం మనకి 4వ మంత్రం ఇది వరకే చెప్పబడింది. అలాగే మనకి ఇంకా చెప్తారు బ్రహ్మ సమితిలో కూడా చింతామణి ప్రకర సద్మసు కల్పవృక్ష. ఏంటంటే ఆ ధామం అంతా కూడా ఎప్పుడు కూడా అంటే మనకి అక్కడ ఏది ఒక ఆకలి అనేది ఉండదు. ఆకలి వేసినా కూడా మనం చాలా మంచి మంచి పదార్థాలను తీసుకుంటూ ఉంటాము. ఇట్లా అంటే ఏది కావాలంటే అది అక్కడ చింతామణి, అంటే ఏది కావాలంటే అక్కడ మనకి చాలా ఈజీగా దొరికేస్తూ ఉంటుంది. సురభి రవి పాలయంతం అని కూడా చెప్తారనమాట. ఆ గోవులు మన సురభి అనే గోవులు కూడా అక్కడ ఎప్పుడు కూడా అంటే ఎవరికి ఏది కావాలన్నా చాలా ఈజీగా దొరుకుతుంది. ఓకే ప్రవి, నెక్స్ట్ చదవండి ప్రవి. కేవలం చంద్రమండలానికి చేరుకోవటం వలన లేదా మరొక గ్రహాన్ని చేరుకోవటం వలన జీవిత సమస్యలు పరిష్కరించబడవు. మనం ఈ అంధకారమైనటువంటి భౌతిక విశ్వంలో ఏ గమ్యమును చేరవలెనని ఆలోచించడం కంటే దీని నుంచి బయటపడి ప్రకాశవంతమైన భగవంతుని లోకమునకు చేరవలెనని శ్రీ ఈశోపనిషత్తు సూచిస్తున్నది. కేవలం పేరు ప్రతిష్టల కోసం ప్రాకులాడే మిథ్యా మతాచార్యులు చాలా మంది ఉంటారు. ఈ విశ్వం నుండి బయటపడి ఆధ్యాత్మిక ఆకాశం చేరుకోవాలని కోరుకోరు. భగవంతుణ్ణి పూజించే మిషతో ఈ భౌతిక ప్రపంచంలోనే తమ ప్రస్తుత స్థితిని కొనసాగించుకోవాలని వారు కోరుకుంటారు. నాస్తికులు, నిరాకారవాదులు నాస్తికవాదాన్ని ప్రచారం చేయటం ద్వారా మూఢులైన మిథ్యా మతవాదులను చీకటి లోకాలలోకి వెళ్ళినట్లుగా చేస్తున్నారు. నాస్తికులు దేవాది దేవుడి ఉనికిని ప్రత్యక్షంగా నిరాకరిస్తూ ఉంటే, నిరాకారవాదులు పరమ పురుషుడు నిరాకార తత్వాన్ని సమర్థిస్తున్నారు. దేవాది దేవుని నిరాకరించిన మంత్రం ఒకటి కూడా ఈ ఈశోపనిషత్తులో ఇంతవరకు మనకు కనిపించలేదు. ఆయన అందరికంటే వేగంగా పరిగెత్తగలడని చెప్పబడింది. ఇతర లోకాల కోసం పరిగెత్తేవారు మానవులు అనే మాట నిజమే. భగవంతుడు వారందరికంటే ఎక్కువ వేగంగా పరిగెత్తగలిగితే ఆయనను నిరాకారుడని అనుకోవటం ఎలా? పరమ సత్యాన్ని గురించి సమగ్రంగా భావించలేకపోవటం వల్ల ఆ పరమ పురుషుడి నిరాకార భావం కూడా మరొక విధమైన అజ్ఞానమే. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. కాబట్టి మనం పరమ సత్యాన్ని గురించి సరిగ్గా తెలుసుకోపోవడం వల్లనే ఆ యొక్క నిరాకార భావం అనేది ఉంటుంది. దాన్ని ఏమంటున్నారు? అజ్ఞానము. ఎందుకు అంటే మనమే ఈ లోకం నుంచి ఇంకో లోకానికి, ఆ లోకం నుంచి ఇంకో లోకానికి రాకెట్లు వేసుకొని వెళ్ళాలని ప్రయత్నాలు చేస్తూ ఉన్నాం. మరి ఈశోపనిషత్తు ఎక్కడ కూడా దీన్ని అంటే భగవంతుడు మనకంటే ముందు వెళ్తాడు, మనకంటే ముందే ఆయన మనకంటే అంటే నడుస్తాడు, నడవడు, మనసు కంటే వేగంగా కూడా ఆయన పరిగెత్తగలడు. మరి ఈ మనకు ఎలా అయితే వేరే గ్రహాల మీదకి వెళ్ళాలని చూస్తున్నాము, మరి ఆయన వాటిని చాలా ఈజీగా
చేరుకోగలుగుతారనమాట. అందుకే శ్రీ ఈశోపనిషత్తులో దేవాదేవుని నిరాకరించిన మంత్రం ఒక్కటి కూడా లేదు అని చెప్తున్నారు. ఇంకా కేవలం చంద్రమండలానికి చేరుకోవడం వలన మనకి ఏమైనా జీవిత సమస్యలు అనేవి పరిష్కరించబడ్డాయా అంటే మనకి వ్యాధులు రావట్లేదా, లేకపోతే మృత్యు అనేది రావట్లేదా, అక్కడికి వెళ్ళి అక్కడికి ఉండి వచ్చామని చెప్తున్న వాళ్ళు ఇక మరణించరా, మరి అవి పరిష్కరించబడబోతున్నాయా? లేదు. ఎందుకు అంటే మనము ఈ భౌతిక విశ్వంలో ఉన్నంత కాలము అవి ఆ జన్మ మృత్యు జర వ్యాధి అనేవి తప్పదు. అదే మనకి ఇక్కడ ఈశోపనిషత్తు మళ్ళీ చెప్తుందనమాట. అలాగే ఇంకా మనం చూస్తే వాళ్ళ యొక్క పేరు ప్రతిష్టల కోసం పాకులాడే వాళ్ళు, ఆ మిథ్యా మతాచారులు చాలామంది ఉంటూ ఉంటారు. వాళ్ళ యొక్క ప్రతిష్ట కోసం వాళ్ళ యొక్క పేరుని అంటే వాళ్ళు ఎప్పుడు వాళ్ళు ఆ కీర్తిని గడించుకోవడం కోసం ఆలోచిస్తారు తప్ప మరి ఇటువంటి నగ్న సత్యాలు అనేవి ఉంటాయి కదా, వీటిని వాళ్ళు ప్రచారం చేయరనమాట. ప్రచారం చేస్తే వాళ్ళకి వాళ్ళ యొక్క తత్వం అనేది బయటపడిపోతుంది. కాబట్టి భగవంతుని పూజించే మిషతో ఈ భౌతిక ప్రపంచంలోనే వాళ్ళ యొక్క అంటే వాళ్ళు భగవంతుని పూజిస్తున్నాము అని మభ్యపెడుతూ జనాన్ని వాళ్ళకి శిష్యులుగా చేర్చుకుంటూ వాళ్ళు చాలా విధాలుగా వాళ్ళని సుఖపడాలని వాళ్ళ యొక్క సేవలతో గడిచిపోవాలని వాళ్ళు కోరుకుంటూ ఉంటారు. వాళ్ళందరినీ ఏమంటున్నారు? మిథ్య మూడులు. కాబట్టి అటువంటి వాళ్ళు ఈ చీకటి లోకాలకే వెళ్తూ ఉంటారు. అది మనకి భగవద్గీతలో చాలా చోట్ల చెప్పారు, అలాగే ఈశోపనిషత్తులో కూడా చాలా చోట్ల చెప్పారు. మనకి భగవద్గీతలో 16వ అధ్యాయంలో చెప్పారనమాట. అలాగే నాస్తికులు దేవాదేవుని ఉనికిని ప్రత్యక్షంగా నిరాకరిస్తూ ఉంటే నిరాకారవాదులు పరమపురుషు నిరాకార తత్వాన్ని సమర్థిస్తూ ఉంటారు. ఇదంతా కూడా అవివేకం అని చెప్తున్నారు. లక్ష్మీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. అవివేకులైన మిథ్యా మతాచార్యులు అవతార మూర్తులు అనబడే వారిని సృష్టించేవారు వేద శాసనాలను ప్రత్యక్షంగా ఉల్లంఘించడం వల్ల తమ అనుచరులను తప్పుత్రోవ పట్టిస్తున్నారు. కాబట్టి వారి విషయంలోని అంధ తమ ప్రదేశాలలో ప్రవేశిస్తారు. ఈ నిరాకారవాదులు వేద విజ్ఞానం ఎరుగని మందబుద్ధుల ముందు సాధారణంగా తామే భగవంతులమని అవతారాలుగా నటిస్తూ ఉంటారు. ఒకవేళ అలాంటి మూఢులకు ఏమైనా వేద జ్ఞానం ఉంటే అది వారి అజ్ఞానం కంటే చాలా హానికరమై ఉంటుంది. అలాంటి నిరాకారవాదులు శాస్త్ర విధులను అనుసరించి ఇతర దేవతలను కూడా ఆరాధించరు. శాస్త్ర విధులు కొన్ని పరిస్థితులలో దేవతలను ఆరాధించాలని చెబుతున్నాయి. మళ్ళీ అవే విధులను సాధారణంగా అలాంటి అవసరం లేదని చెబుతున్నాయి. దేవతలను పూజించడం వల్ల కలిగే ఫలితాలు శాశ్వతమైనవి కావని భగవద్గీత 7వ అధ్యాయము 23వ శ్లోకంలో స్పష్టంగా చెప్పబడింది. భౌతిక విశ్వమంతా అశాశ్వతం కావడం వల్ల ఆ భౌతిక జీవితాంధకారంలో పొందబడేది కూడా అశాశ్వతమే. యథార్థము శాశ్వతము అయిన జీవితాన్ని పొందడం ఎలా అనేదే నిజమైన సమస్య. భక్తుడు ఒక నిమిషం చెప్తాను. కాబట్టి ఈ మిథ్య మతాచారులు అలాగే అవతార మూర్తులు మనం చూస్తే వాళ్ళు మేమే అవతార మూర్తులు అని చెప్తూ ఉంటారు, మేమే భగవంతుడు అని చెప్తూ ఉంటారు. సరే, ఒకవేళ మేము భగవంతుడు అని చెప్పలేదు, వాళ్ళు పూజిస్తున్నారని చెప్పే వాళ్ళు కొంతమంది ఉంటారు. మరి మీకు తెలుసు కదా మీరు భగవంతులు కాదు అని, మరి వాళ్ళకి చెప్పాలి కదా. ఎవరైతే ఆ మూర్ఖంగా మిమ్మల్ని పూజిస్తున్నారో వాళ్ళకి చెప్పాలి, భగవంతుడు అంటే ఇలా ఉండడు, భగవంతుడికి షడైశ్వర్యాలు ఉంటాయి, మరి నేను అంత గొప్పవాడిని కాదు, లేకపోతే నాకు అంత శక్తి సామర్థ్యాలు లేవని చెప్పాలి. కానీ వాళ్ళు ఏం చేస్తారు? సైలెంట్గా ఉంటారు. అంటే వాళ్ళే చెప్తారేమో తెలియదు మేమే భగవంతులు అని. మరి వాళ్ళ శిష్యుల చేత కొంతమంది ఏమో వాళ్ళే చెప్పేసుకుంటూ ఉంటారు, కొంతమంది శిష్యుల చేత చెప్పేస్తూ ఉంటారు. మరి వాళ్ళకి అంటే మరి వాళ్ళు వేటిని ఉల్లంఘిస్తున్నట్లు? వేద శాసనాలని ప్రత్యక్షంగా ఉల్లంఘించేస్తున్నారు. మేమే భగవంతులము అంటూ, లేకపోతే మేము ప్రామాణిక ఆచార్యులము అంటూ. ఎందుకంటే వాళ్ళకి ప్రామాణికత లేదు, వాళ్ళ ఆచార్యులు కాదు, కానీ వాళ్ళ యొక్క శిష్యుల్ని వాళ్ళు తప్పుదో పట్టిస్తూ ఉన్నారు. కాబట్టి వాళ్ళు ఈ విషయంలోని వాళ్ళకి వచ్చే శిక్ష ఏంటి? ఇంకా ఇక్కడిక్కడే పతనం చెందుతూ ఉంటారు. ఎందుకంటే వాళ్ళు ఇక్కడ ఆ యొక్క ఎవరైతే పొగుడుతూ ఉన్నారో వాళ్ళ శిష్యులు వాళ్ళ చేత పొగిడించుకుంటూ ఇక్కడెక్కడే ఇంకా అధమమైన లోకాలకి వాళ్ళు వెళ్ళిపోతూ ఉంటారు. మరి నిరాకారవాదులు వేద విజ్ఞానం ఎరుగని మందబుద్ధుల ముందు ఏమని చెప్తూ ఉంటారు? వాళ్ళకి తెలియదు, ఎదురుగా ఎవరైతే ఉన్నారో ఆ అజ్ఞానంలో ఉన్న వాళ్ళకి తెలియదు. వాళ్ళు ఏం చేస్తారు? మేమే భగవంతులం అని నటిస్తూ ఉంటారు.
మరి అటువంటి మూఢులకు ఏమైనా వేద జ్ఞానం ఉంటే అది వారి అజ్ఞానం కంటే కూడా చాలా హానికరమైనది. అంటే కొంతమందికి ఉండొచ్చు వేద జ్ఞానం అనేది, కొంత ఉండొచ్చు, కానీ దాన్ని వాళ్ళు దేంట్లో ఉపయోగించాలి? భగవంతుని అందరికీ చూపించడానికి తత్వం ద్వారా, లేకపోతే భగవంతుని యొక్క శాసనాలు ఏవైతే ఉన్నాయో, భగవంతుని యొక్క నియమాలు ఏవైతే ఉన్నాయో, భగవంతుడు ఎలా ఎలా ఉండాలని మనకు చెప్పారో అటువంటివి వాళ్ళు బోధించాలి. అలా కాకుండా వాళ్ళు ఏం చేస్తారు, వాళ్ళ ఇష్టం వచ్చినట్లుగా వాళ్ళు ప్రవర్తిస్తూ ఉంటారనమాట. అప్పుడేమవుతుంది, ఎవరైతే అజ్ఞానంగా ఉన్నారో వారికంటే కూడా ఈ యొక్క మూఢులు, అంటే ఈ వేద జ్ఞానం తెలిసి దాన్ని సరైన రీతిలో ఉపయోగించని వాళ్ళు ఇంకా హానికరం. మనం చూసాం కదా, ఒక పాము, ఆ మణి ఉండే పాము ఇంకా హానికరం అనమాట మామూలు పాము కంటే కూడా. ఇంకొకసారి ఏంటి, నిరాకారవాదులు శాస్త్ర విధులను, శాస్త్రాల్లో చెప్పబడి ఉంది, దేవతారాధన అనేది శాస్త్రాల్లో చెప్పబడింది, వేదాల్లో చెప్పబడి ఉంది. ఇంకొకసారి ఏం చేస్తారు వీళ్ళు, అటువంటి విధులను కూడా అనుసరించకుండా వాళ్ళకంటే మేమే ఉన్నతమైన వాళ్ళు అని కూడా చెప్పేస్తూ ఉంటారు. మరి ఆ శాస్త్ర విధులు కొన్ని పరిస్థితుల్లో దేవతారాధనలు అనేవి చెప్పబడ్డాయి. మళ్ళీ అవే విధులు సాధారణంగా అలాంటి అవసరం లేదని కూడా చెప్తూ ఉంటాయి. మనం మొదట్లోనే దాన్ని చర్చించామన్నమాట. ఒక స్థాయి వరకు మనము ఎలా ఏవేవి చేయాలో వాటిని చేసుకుంటూ వెళ్తాము. ఎప్పుడైతే మనం పూర్తి ఆధ్యాత్మిక జ్ఞానాన్ని సాధించామో అప్పుడు దేవతారాధన అనేది మనకి అవసరం లేదని చెప్తాయి అన్నమాట. కాబట్టి దాన్ని చాలా ఈజీగా, దాన్ని ఎలా అయితే చెప్పబడిందో దాన్ని ఆ విధంగా అర్థం చేసుకోవడానికి ప్రయత్నం చేయాలి. అంతేగాని కొంత వినేసి దాన్ని మనం ఊహించేసుకుని మిగతాదంతా కూడా నాకు అర్థమైపోయింది అని అనుకోవడం కరెక్ట్ కాదని చెప్తున్నారు. అప్పుడు నిజమైన సమస్య అనేది అక్కడ ఉంటుంది. కంటిన్యూ చేయండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. భక్తుడు భగవంతుని చేరుకోగానే నన్ను పొందడానికి భక్తియుక్త సేవ ఒక్కటే ఏకైక మార్గం. ఇక నీవు జనన మరణ బంధాల నుండి పూర్తిగా విముక్తుడవయ్యావు అని ఆయన హామీ ఇస్తాడు. భగవద్గీత 18వ అధ్యాయము 55వ శ్లోకం. మరో విధంగా చెప్పాలంటే భౌతిక బంధాల నుండి విముక్తి పొందే మార్గం జ్ఞాన వైరాగ్యాల మీద ఆధారపడి ఉంటుంది. మిథ్యా మతాచార్యులకు ఈ జ్ఞానం గాని వైరాగ్యం గాని ఉండవు. ఎందుకంటే వారిలో చాలా మంది పరోపకారం, ఔదార్యం అనే వ్యాపారాల మిషతోనూ, ధర్మ ప్రబోధం అనే వేషంతోనూ, భౌతిక బంధనాల బంగారు సంకెళ్లతో భౌతిక జగత్తులోనే కొనసాగాలని కోరుకుంటారు. వారు మత విశ్వాసం అనే మిథ్యా ప్రదర్శనం చేస్తూ అన్ని అవినీతి వ్యాపారాలలోనూ పాల్గొంటూ భక్తి చేస్తున్నట్టు నటిస్తూ ఉంటారు. ఈ విధంగా వారు ఆధ్యాత్మికాచారులుగాను దైవ భక్తులుగాను చలామణి అవుతూ ఉంటారు. ధర్మ సిద్ధాంతాలను ఉల్లంఘించే అలాంటి వారికి గురు శిష్య పరంపరాగతులైన ప్రామాణికులైన ఆచార్యుల పట్ల గౌరవం ఉండదు. వీరు వేదవాక్కు అయినటువంటి ఆచార్యోపాసన, ప్రతి ఒక్కరూ ఆచార్యుడిని ఆరాధించాలి. భగవద్గీత 4వ అధ్యాయము 2వ శ్లోకంలో శ్రీకృష్ణుడు ఈ విధంగా వ్యాఖ్యానిస్తున్నాడు. ఏవం పరంపరా ప్రాప్తం. ప్రభుజీ శ్లోకం చదవాల ప్రభుజీ, తర్వాత చదవాలి. ఈ దివ్య జ్ఞానమును గురు శిష్య పరంపరాక్రమమున గ్రహింపబడింది. సామాన్య జనాన్ని తప్పుదారి పట్టించడానికి వారు స్వయంగా ఆచార్యులుగా నటిస్తూ ఆచార్యుల సిద్ధాంతాలను కూడా అనుసరించరు. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. మనం ఇక్కడ చూస్తే భగవంతుడే చెప్పారు, నన్ను పొందడానికి భక్తియుక్త సేవ ఒకటే మార్గము, ఇక నీవు ఈ జన్మ మరణ బంధాల నుండి పూర్తిగా విముక్తుడయ్యావు అని. మనకి భక్త్యా మామ విజానాతి యావాన్ యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తద్ అనంతరం, నువ్వు అనంతరం నన్ను చేరుకుంటావు, ఇంకా నువ్వు ఇక్కడికి రావాల్సిన అవసరం లేదు అని. కాబట్టి మనం ఈ భౌతిక బంధాల నుండి విముక్తి పొందే మార్గం జ్ఞాన వైరాగ్యాల మీద ఆధారపడి ఉంటుంది. ఎందుకు, మనం నిజమైన ఆత్మ సాక్షాత్కార జ్ఞానం మనం తెలుసుకున్నాము అంటే మనమెవరము, భగవంతుని ఎవరు, అథాతో బ్రహ్మ జిజ్ఞాస, వీటి మీద ఆధారపడి ఉంది అంటే ఆటోమేటిక్గా మనకి ఈ యొక్క తుచ్చమైన ఏవైతే ఉన్నాయో, ఈ అంటే మనం ముందే చెప్పుకున్నాం కదా, ఆహారము, భయము, నిద్ర, మైథునము, వీటి మీద మనకి అంత ఆకర్షణ అనేది ఉండదన్నమాట. కానీ మిథ్యా మతాచారులకు ఈ జ్ఞానం కానీ వైరాగ్యం కానీ ఉండవు. ఎందుకంటే వాళ్ళకి నిజమైన ఈ వేద జ్ఞానము అనేది ఉండదు, మరి వైరాగ్యం లేదు. మరి వైరాగ్యం లేదని మనం ఎందుకు చెప్తున్నాము అంటే, మరి వాళ్ళు ఎప్పుడు కూడా వైరాగ్య భావంలో ఉండకుండా ఎంతసేపు కూడా వాళ్ళ యొక్క శిష్యుల చేత, వాళ్ళ యొక్క అనుయాయుల చేత వాళ్ళు ఇంకా చెప్పుకుంటూ, అంటే మేమే భగవంతులు అని,
వాళ్ళని, ఎందుకంటే వాళ్ళకి మరి నిజమైన వైరాగ్యం అనేది ఉంటే వాళ్ళ శిష్యులకు బోధిస్తారనమాట, నేను భగవంతుని కాదు అని. కాబట్టి ఇంకా దాంట్లో చాలామంది ఏం చేస్తూ ఉంటారు, పరోపకారం అనే ఆ మాటతో, అంటే కొన్ని కొన్ని సేవా కార్యక్రమాలు చేస్తున్నట్లుగా, లేకపోతే కొన్ని కొన్ని ఔదార్యమైన వ్యాపారాల, అంటే కొన్ని కొన్ని వాళ్ళకి, అంటే పేదవాళ్ళకి ఏదో చేస్తున్నట్లుగా ఇటువంటివన్నీ చేస్తూ, లేకపోతే ధర్మ ప్రబోధం అనే వేషంతో కూడా వాళ్ళు ఉంటూ ఉంటారు. ఎందుకు అంటే వాళ్ళు కొంత ఈ భౌతిక బంధనాలను బంగారు సంఖ్యలతో, బంగారు సంఖ్యలు అంటే ఏంటి ఎవరైనా చెప్పండి? మనం 3 గుణాల గురించి చర్చించుకున్నాము. బంగారు సంఖ్యలు అంటే అంటే భౌతికంగా వచ్చే కొన్ని ఫెసిలిటీస్, మన కీర్తి, అవన్నీ ఉన్న వాళ్ళకి ఇచ్చేవి కదా ప్రభుజీ. హరే కృష్ణ మాతాజీ. ప్రభు. సద్గుణం ఉన్న వాళ్ళకి ఎస్ మాతాజీ, హరి బోల్. మనకి సత్వగుణంలో ఉండే వాళ్ళని బంగారు సంఖ్యలతో పోలుస్తారు. అది ఎందుకంటే వాళ్ళు సత్వగుణంలో ఉన్నారు, కానీ నిజమైన విజ్ఞానం వైపు వెళ్లకుండా ఆ సత్వగుణం ఉన్నప్పుడు ఏమవుతుంది, వాళ్ళకి కొంత జ్ఞానం అనేది ఉంటుంది. అలాగే జ్ఞానం ఉందని ఆ సుఖంలో వాళ్ళు బందీ అయిపోతూ ఉంటారనమాట. కాబట్టి అది కూడా ఒక రకంగా సంఖ్యలే, కానీ బంగారు సంఖ్యలు. ఎందుకు వాళ్ళు ఈ జగత్తులోనే కొనసాగాలని కోరుకుంటారు. ఎందుకు మరి ఇక్కడ ఇవన్నీ, అంటే వాళ్ళు ఏమీ హింస చేస్తూ ఉండరు, లేకపోతే ఎవరిని వేధించరు, ఇవన్నీ ఏమీ ఉండవు, సత్వగుణంలోనే ఉంటారనమాట. అందుకు వాళ్ళని ఆ బంగారు సంఖ్యలతో బంధించబడిన వారిగా చెప్తున్నారు ఇక్కడ. అలాగే మత విశ్వాసం అనే మిథ్యా ప్రదర్శన చేస్తూ ఇంకా ఏం చేస్తూ ఉంటారు, అవినీతి వ్యాపారాల్లో కూడా పాల్గొంటూ భక్తి చేస్తున్నట్టు పైకి మాత్రం నటిస్తూ ఉంటారు. ఎవరికి వాళ్ళు ఆధ్యాత్మిక ఆచార్యులు అని చెప్పుకుంటారు. వాళ్ళకి ఒక గురు శిష్య పరంపర అంటూ ఉండదు. ఉండకపోయినా కూడా మేమే ప్రామాణిక ఆచార్యులు అని చెప్పేసుకుంటూ వాళ్ళకంటూ వాళ్ళకు ఒక సిద్ధాంతం, వాళ్ళకంటూ వాళ్ళకు ఒక వేదాన్ని, ఇవన్నిటిని కొత్తగా రచించేసుకుంటూ వాళ్ళనే వాళ్ళు దైవభక్తులుగా చెప్పుకుంటూ ఉంటారు. ఈ ధర్మ సిద్ధాంతాలను ఉల్లంఘించే అటువంటి వాళ్ళకి గురు శిష్య పరంపర అనేది ఉండదు. వాళ్ళకి ఆచార్యోపాసన, అంటే ఆచార్యుల దగ్గర నుంచి వాళ్ళు వినడము ఉండదు, ఆచార్యులకి వాళ్ళు సేవ చేసింది ఉండదు, వాళ్ళు ఆచార్యులు చెప్పినట్టుగా ఏది కూడా చేయరన్నమాట. ఇది మనకి మరి అంత ఈ గురు శిష్య పరంపర అనేది అంత ఉత్తమమైనది అని ఎందుకు చెప్పారు? మరి భగవద్గీతలోనే భగవంతుడు చెప్పారు. చదవండి మాతాజీ. ఏవం పరంపరా ప్రాప్తం. హరే కృష్ణ ప్రభుజీ. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహతా యోగో నష్టః పరంతప. హరే కృష్ణ. మనకి ఈ పరంపరా విధానం నష్టపోయింది కాబట్టి మళ్ళీ భగవంతుడే వచ్చి దాన్ని ఇచ్చారనమాట. కాబట్టి మనం ఏదైతే రాజేషులకు ఆయన దాన్ని బోధించారో, అంటే రాజేషుల ద్వారా ఒకరికి ద్వారా అది రాజేషులు దాన్ని ఆ రాజమార్గంలో ఉంటూ కూడా దాన్ని పాటించి వాళ్ళు ఋషులయ్యారు, అంటే రాజర్షులు అయ్యారు. మరి అటువంటి వాళ్ళు పాటించిన ఈ దివ్యమైన జ్ఞానాన్ని మనం గురు శిష్య పరంపరలోనే మనం తెలుసుకోవాలి. అప్పుడు సామాన్య జనులు కూడా దాన్ని ఆచరించడానికి అది సులువవుతుంది. అలా కాదు అంటే భగవంతుడు చెప్పిన విధంగా కాకుండా వాళ్ళే వేదాన్ని కొత్తగా సృష్టించేసుకోవడం, వాళ్ళే ఆధ్యాత్మిక ఆచార్యులు, ప్రామాణిక ఆచార్యులు అని చెప్పేసుకోవడం వల్ల ఏమవుతుంది, అది మళ్ళీ నష్టపోతుంది. ఓకే. నాగరత్నం మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. అలాంటి అంటే దుర్మార్గులు వారు మానవ సంఘానికి పరమ హానికారకులు. ధర్మబద్ధమైన ప్రభుత్వం లేని కారణం వలన రాజకీయ శాసనాల శిక్ష నుండి వారు తప్పించుకుంటారు, కానీ పరమ పురుషుని శాసనం నుండి మాత్రం వారు తప్పించుకోలేరు. పరమ పురుషుడు భగవద్గీత 16వ అధ్యాయం 19-20 శ్లోకంలో మత ప్రచారకుల వేషంలో గల అసూయ సహితులైన రాక్షసులు నరకం నుండి మిక్కిలి చీకటి గల ప్రదేశాలలోకి త్రోసివేయబడతారు అని స్పష్టంగా ప్రకటించాడు. అలాంటి మిథ్యా మతాచార్యులు తమ మతాచార్య పదవిని ఇంద్రియ పరితృప్తికి మాత్రమే ఉపయోగించుకుంటూ మరణానంతరం ఘోరమైన నరకాలకు పోతారని శ్రీ ఈశోపనిషత్తు ధృవపరుస్తుంది. హరే కృష్ణ. ధన్యవాదాలు మాత. హరే కృష్ణ. ఇక్కడ ఒక పాయింట్, సామాన్య జనాన్ని తప్పుదారి పట్టించడానికి ఎవరైతే వాళ్ళు ఆ మూడులు, అంటే వాళ్ళు మేమే ఆధ్యాత్మిక ఆచార్యం చెప్పుకుంటారు, వాళ్ళు స్వయంగా ఆచార్యులుగా నటిస్తూ ఆచార్యుల సిద్ధాంతాలను కూడా అనుసరించరు. మనం చూస్తాం, రామానుజాచార్యుల వారు గొప్ప ఆచార్యులు అని చెప్తూ ఉంటారు, అంటే వాళ్ళ నోటితో వాళ్ళు చెప్తూ ఉంటారు, కానీ మరి ఆయన ఏదైతే మార్గం ఇచ్చారో ఆ మార్గాన్ని వాళ్ళు పాటించరు. అలాగే శ్రీల ప్రభుపాదుల వారు
చాలా గొప్పవారండి, చాలా గొప్ప కార్యక్రమాలు చేశారు, చాలా అక్కడికి వెళ్ళి అందరిని భక్తులుగా చేశారు, అందరినీ కృష్ణ చైతన్యం నడిపించారు, ఇదంతా కూడా చెప్తూ ఉంటారు. మరి వాళ్ళు మాత్రం మళ్ళీ దాన్ని అనుసరించరు. అంటే వాళ్ళు ఆచార్యులుగా నటిస్తున్నారు, మరి వారి ముందు ఎవరైతే ఆచార్యులు ఉన్నారో అటువంటి వారి యొక్క సిద్ధాంతాలను వాళ్ళు అనుసరించరు. ఇవంతా కూడా మూర్ఖత్వం అని చెప్తున్నారు ఇక్కడ. అటువంటి దుర్మార్గులు మన యొక్క ఈ మానవ సంఘానికి చాలా హానికారకులు అని కూడా ఇక్కడ చెప్తున్నారు. అంటే ఈ తప్పుడు ప్రచారం చేసే వాళ్ళు చాలా హానికరం. వాళ్ళు ఒక రకంగా చెప్పాలంటే హిరణ్యాక్షుడు, హిరణ్యకశిపుడు, ఇంకా శిశుపాలుడు, లేకపోతే రావణాసురుడు, వీళ్ళకంటే కూడా చాలా ప్రమాదం. ఎందుకు? వాళ్ళేంటి అంటే వాళ్ళ యొక్క తత్వాన్ని సూటిగా భగవంతుడే మాకు విరోధి, ఆ విష్ణువుతో మేము యుద్ధం చేస్తాము అని వాళ్ళు స్ట్రైట్గా చెప్తూ ఉన్నారనమాట. కానీ వీళ్ళు ఏం చేస్తారు? భగవంతుడి కార్యాలు చేస్తున్నట్లుగా కనిపిస్తూ విరుద్ధమైన వేదాలకు కానీ భగవంతుడు ఇచ్చిన శాస్త్రాలకు కానీ విరుద్ధమైన కార్యాలు చేస్తూ ఉంటారు. కాబట్టి వీళ్ళు చాలా హానికరమని చెప్తున్నారు అనమాట. ఇది ఈ ఆధునిక కాలంలో ఉంటూ భగవంతుడి ప్రచారకులు అని చెప్పుకుంటూ అటువంటి వ్యతిరేకమైన సిద్ధాంతాలను ప్రచారం చేసే వాళ్ళు ఎవరైతే అజ్ఞానంలో ఉన్నారో వాళ్ళకంటే కూడా ఎలా అయితే అవిద్య అనేది చాలా డేంజరస్, వీళ్ళు ఇంకా ఇంకా చాలా ప్రమాదకరమని చెప్తున్నారు. అది మనకి ఇక్కడ శ్రీమద్ భగవద్గీతలో 16వ అధ్యాయంలో 19-22 శ్లోకాల్లో కూడా చెప్తున్నారు అనమాట. ఆశ్రీం యోని మాపన్న మూడా జన్మని అదేనమాట ఈ శ్లోకం. అదేనండి. ఆశ్రీం యోని మాపన్న మూడా జన్మని మామ ప్రాప్తైవ కౌంతేయ తతోయాంత్య ధమాంగతిం. తతోయాంత్యధమాంగతిం. వాళ్ళని నేను ఇంకా ఇంకా అధమ యోనుల్లో పడవేస్తూ ఉన్నాను. అంటే వాళ్ళకి ఏదైతే భావం ఉందో మరి వాళ్ళు తిరగాల్సిందే కదా. కాబట్టి అది 25 అండి. 19 తానహం ద్విషక్రూరాన్ సంసారేషు నరాధమాన్ క్షిపామ్య జస్రమశుభాన్ అసురీష్వేవ యోనిషు. కాబట్టి వాళ్ళు ఇంకా ఇంకా అటువంటి యోనుల్లోనే జన్మలు తీసుకుంటూ ఉంటారు అని, అంటే వాళ్ళు చేస్తున్న దాన్ని బట్టి వాళ్ళు ఇటువంటి వాటిలోనే మళ్ళీ మళ్ళీ త్రోసివేయబడతారు అని భగవంతుడే స్పష్టంగా చేశారు అక్కడ. కాబట్టి ముఖ్యంగా మనకి ఇక్కడ అజ్ఞానం కంటే కూడా అవిద్య అనేది చాలా ప్రమాదకరమని మళ్ళీ మళ్ళీ ఇక్కడ చెప్తున్నారు శ్రీ ఈశోపనిషత్తులో. కాబట్టి ఎవరైతే ఆ దేవతల్ని ఆరాధించే వాళ్ళ గురించి కూడా మనకి ఇక్కడ చెప్తూ ఉన్నారు. అది అల్పమేధస్సు కలిగిన వాళ్ళు చేస్తూ ఉంటారు, వాళ్ళకి ఇచ్చే గౌరవం ఇవ్వాలి. కానీ దానికంటే ఉత్తమమైనది ఏది ఉందో దాన్ని తీసుకోవడానికి ప్రయత్నం చేయాలి. అంటే మనం భగవంతుని తెలుసుకుని భగవంతుని యొక్క భక్తియుక్త సేవలో గనక నిలబడగలిగితే అప్పుడు మనం అంటే ఏదైతే మనం భాగవతంలో నుంచి కూడా చూస్తాం, ఒక వృక్షానికి వేరుకి నీరు అందించినప్పుడు మిగతా అన్నిటికీ కూడా మనం సపరేట్గా ఇవ్వవసరం లేదని ఒక ఎగ్జాంపుల్ కూడా చూస్తాం కదా. అట్లా మనం ఈ భగవద్గీత నుంచి కూడా 7వ అధ్యాయంలో కొన్ని శ్లోకాలు, 9వ అధ్యాయంలో కొన్ని శ్లోకాలు కూడా చెప్పబడ్డాయి. కాబట్టి అవన్నీ మనం చూస్తే ఇంకా క్లియర్గా అర్థమవుతుంది అనమాట. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృందకి జై. నామాచార్య శ్రీ హరిదాస్ ఠాకూర్కి జై. పతిపావన శ్రీ ప్రపాద్కి జై. శ్రీ ఈశోపనిషత్ గ్రంథాలకి జై. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. మనం ఇక్కడ విరామం తీసుకుందాము. రేపు 13వ మంత్రం చూడడానికి ప్రయత్నం చేద్దాం.